ޝޭޚް ނާޞިރުލް ޣާމިދީ އެކަލޭފާނުގެ މަންމާފުޅު ދަމު ނަމާދަށް ތެދުވެ ވަޑައިގަންނަވާ. އެހެންވެގެން ޝޭޚް ސުވާލު ކުރައްވަނީ، އޭ މަންމާއޭ، މަންމަ ކީއްވެގެންތޯއޭ ދަމު ނަމާދަށް ތެދުވަންނަނީ؟ އެހިނދު ޝޭޚުގެ މަންމަ ވިދާޅުވަނީ، ތިމަންނަ މީގެ އަހަރުތަކެއް ކުރިން އަޑުއެހީމޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއް. إن الله ينزل إلى السماء الدنيا. ރޭގަނޑުން ބައެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ފައިބައިވޮޑިގެންނަވާ ޙަދީޘް. އެއަށްފަހު ތިމަންނަ ލަދުވެތިވަމޭ، އެއަށްފަހު ތިމަންނަ ލަދުވެތިވަމޭ އެ ވަގުތުގަ ނިދަން އޮންނަން. އެ ވަގުތުގަ ޣާފިލްވެގެން އޮންނަން. އާދެ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ޢާއްމު ގޮތެއްގަ ފަޤީރު މީހާ އޭނާގެ ޙާޖަތް ފުއްދުމަށްޓަކާ މުއްސަނދި މީހާގެ އަރިހަށް ދާން. އެހެން ނަމަވެސް، ހުރިހާ ކަމެއް މިލްކުވޮޑިގެންވާ އިލާހު، ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަވެ ވޮޑިގެންވާ އިލާހު، އަދި އަޅުތަކުންގެ އެއްވެސް ކަމަކަށް ޙާޖަތަކަށް ބޭނުންވެ ވޮޑިގެން ނުވާ އިލާހު، އަޅުތަކުންނަށްޓަކާ ދުނިޔޭގެ އުޑަށް ފައިބައި ވޮޑިގެންނަވަނީ. އެއަށްފަހު ވަޙީ ކުރައްވަނީ، هل من داع فأستجيب له؟ ދުޢާ ކުރާ މީހަކު ވޭ ހެއްޔޭ؟ ތިމަން ރަސްކަލާނގެ އެމީހެއްގެ ދުޢާ އިޖާބަ ކުރައްވާ ހުށީމު. هل من مستغفر فأغفر له؟ އަދި ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާ މީހަކު ވޭ ހެއްޔޭ؟ ތިމަން ރަސްކަލާނގެ އެމީހެއްގެ ފާފަ ފުއްސަވާ ދެއްވާ ހުށީމޭ. هل من سائل فأعطيه؟ އަދި ކަމަކާގެން ސުވާލު ކުރާ މީހަކު ވޭ ހެއްޔޭ؟ ތިމަން ރަސްކަލާނގެ އެމީހަކަށް އެކަމެއް ފުއްދަވާ ދެއްވާ ހުށީމޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ޙާލަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުން ނިދަނީ އެވަގުތު. އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުން ޣާފިލްވެގެން ވަނީ އެވަގުތު. އެހެން ނަމަވެސް ދަންނަވަންތޯ؟ ތިބާ އެވަގުތަށް ރައްކާތެރިވުން އެއީ، ތިބާ އެވަގުތަށް ފަރުވާތެރިވުން އެއީ، ހަމަ ޙަޤީޤަތުގަވެސް ތިބާ ﷲ ދެކެ ލޯބިވާކަމުގެ ހެއްކެއް.